ހިތްތަކުގެ ތެރޭ ޤުރްއާން، އަބަދަށް ލައްވާ ޤުރްއާން، ނޫރު ޙަޔާތަށް ޤުރްއާން. السلام عليكم. قال رسول الله صلى الله عليه وسلم: حق المسلم على المسلم خمس: رد السلام، وعيادة المريض، واتباع الجنازة، وإجابة الدعوة، وتشميت العاطس. أخرجه البخاري. ކީރިތި ރަސޫލާ ޙަދީޘް ކުރެއްވި، އެއް މުސްލިމަކު އަނެއް މުސްލިމަކަށް އަދާކުރަންޖެހޭ ފަސް ޙައްޤެއްވޭ. އެއީ އޭނާ ބަލިވުމުން ޒިޔާރަތް ކުރުމާއި، ޖަނާޒާގައި ބައިވެރިވުމާއި، ދަޢުވަތު ޤަބޫލު ކުރުމާއި، ކިނބިހި އެޅުމަށްފަހު ޙަމްދު ކުރުމުން އޭނާ ރަޙްމަތް ލެއްވުން އެދި ދުޢާ ކުރުމެވެ. جزاك الله خيرا.